순병은 어떻게 걸려? 우리 학교에 대한 나도 무당인 줄 알아. 긴 겨울이 지나고 나면 잎이 돋고 꽃을 피우는 날이 있는 거지. 인생 끝까지 가봐야 돼. 어떻게 될지 아무도 몰라. 나도 항상 될 거라고 생각했거든? 근데 안 될 수도 있다고 생각하면 좀 다른 게 보여. 선홍색 꽃들이 아무도 괴로차 아름답게 배워. 너는 내가 그렇게 고생고생해서 서울까지 보내놨지만 너는 좀 편하게 살아. 자주 고생하지 말고. 그래도 그 꽃이 참 예쁘다. 잘 모르겠습니다. 감사합니다. 감사합니다.